안녕하세요, 김밀란입니다. 저번 시간에 이어 야외에서 밥을 해 먹습니다. 저번 영상에서 제대로 이야기하질 않았는데 저는 지금 여름 휴가를 맞아 뿔리아에 내려와 있습니다. 이곳에서 머무르는 숙소에 야외 주방이 있고 또 장작으로 불을 때는 오븐도 있어서 오늘은 토마호크를 구워보았습니다. 마당에 잔뜩 쌓여있는 장작을 열심히 모아서 옮깁니다. 이게 오븐인데 진짜 장작 넣어서 태워 사용하는 피자 오븐입니다. 근처에 널려있는 마른 나뭇가지들도 넣어서 불이 빨리 붙게끔 해줄 겁니다. 나무 장작을 불 붙이는 건 인내심이 필요한 작업입니다. 굉장히 쉽게 불이 붙을 것 같지만 생각보다 잘 안 붙고 불이 붙기까지 오래 걸립니다. 불이 완전히 붙을 때까지 불씨를 계속 넣어주고 꺼지지 않도록 잘 뒤적여야 합니다. 그렇지 않으면 겉불만 붙고 금방 꺼져 버리더라고요. 이제 끓는 물에 칼집을 넣은 토마토를 데쳐 껍질을 벗깁니다. 꼭지 부분에 살짝 칼집을 넣어 15초에서 30초 정도만 데친 후 찬물에 담가주면 됩니다. 이제 파프리카를 구울 준비를 합니다. 호일을 깔고 올리브유를 골고루 묻혀줍니다. 빨리 익으라고 칼로 살짝씩 찔러줍니다. 오븐에 던져놓고 익을 때까지 두겠습니다. 데친 토마토는 껍질을 전부 벗깁니다. 껍질을 다 벗긴 후 4등분합니다. 그리고 과육과 씨를 분리해주세요. 토마토 과육은 잘게 다이스 모양으로 썰어줍니다. 이 작업을 한 토마토를 토마토 콩가세라고 합니다. 콩가세한 토마토를 따로 치워둡니다. 분리해둔 씨 부분은 냄비에 넣습니다. 그리고 약불로 푹 끓여서 완전히 풀어질 때까지 익힙니다. 약간의 소금 간과 올리브유를 넣어주세요. 이렇게 완전히 풀어지고 쫄아들어 걸쭉해질 때까지 끓여줍니다. 여기에 아까 잘라놓은 콩가세를 넣고 잘 섞어준 다음 한쪽으로 치워둡니다. 이제 양파도 가늘게 채 썰고 마늘도 가늘게 썹니다. 주키니도 있어서 넣어봅니다. 다 익은 파프리카는 꺼냈습니다. 그릇에 담고 랩을 씌워 잔열과 수증기로 마저 익혀줍니다. 이렇게 하면 껍질이 더 잘 벗겨집니다. 이후 다 식은 파프리카는 씨를 제거하고 알맞게 잘라줍니다. 그리고 껍질을 벗겨줍니다. 이렇게 익혀서 껍질을 벗긴 파프리카는 단맛이 한층 깊어집니다. 구운 맛이 추가되는 것은 덤입니다. 껍질을 다 벗긴 파프리카 역시 가늘게 채 썰어줍니다. 뜨겁게 달군 냄비에 올리브유를 둘러줍니다. 그리고 아까 채 썰어둔 마늘과 양파를 넣습니다. 색이 나지 않도록 잘 볶아줍니다. 재료가 숨이 죽고 매운 향이 날아가면 주키니를 넣습니다.
주키니까지 푹 익으면 마지막으로 잘라놓은 파프리카를 넣습니다. 잘 뒤적거리면서 섞어주세요. 이 주인분이 텃밭을 가꾸는데 여기에 올리브도 직접 길러서 오일을 짜시고 각종 허브들도 기르시길래 몇 가지 좀 얻어왔습니다. 타임과 오레가노를 넣었습니다. 그리고 아까 만들어둔 토마토 소스를 부어줍니다. 이제 이 상태로 모든 수분이 증발하도록 잘 저어가면서 졸이듯 끓여주면 됩니다. 이건 아까 파프리카에서 나온 물인데 버리지 않고 남겨두었다가 넣어주었습니다. 잘 섞어준 뒤 중약불로 천천히 졸여주세요. 이렇게 졸아들면 불을 끄고 뜨거울 때 바질잎을 넉넉히 찢어서 넣어줍니다. 올리브유도 넣고 잘 섞어주면 끝입니다. 준비한 고기는 근처 정육점에서 구입한 토마호크와 수제 매운 소세지입니다. 보시다시피 매콤한 소세지입니다. 그리고 토마호크입니다. 고기 표면의 수분을 먼저 제거해 줍니다. 양쪽 면을 모두 골고루 제거해 주세요. 소금과 후추간을 아주 넉넉하게 해줍니다. 어차피 조리 중에 기름에 씻겨 나가는 게 최소 30% 이상은 되니까 안심하고 간을 해주세요. 이제 기름을 바르고 올려서 겉면의 색을 내줍니다. 반대편도 충분하게 소금, 후추간 해주었습니다. 어느 정도 색이 났으니 뒤집어 줍니다. 소세지도 겉면을 지져줍시다. 모든 시어링이 끝났으니 팬에 마늘과 허브를 가득 깔고 고기와 소세지를 올립니다. 오븐에 넣고 뒤집어가면서 고기를 익혀주면 끝입니다. 오븐 온도가 무진장 높아서 사실 더 익혔다간 탈 것 같아서 뺐습니다. 이후 냉장고에 먹다 남은 훈제 모짜렐라가 있어서 올려서 녹여볼 생각입니다.
치즈가 살짝 녹았으니 꺼내서 잘라보겠습니다. 레어에서 살짝 더 익은, 그런데 미디움 레어까지는 도달하지 못한 이무기 같은 익힘 정도입니다. 아마 내일은 오븐 온도를 조절해서 피오렌티나를 구워 보겠습니다.